moment 네 벌써 알곡알곡한 비기가 제법 났는데요 네 문소들 잡고 들어오는 아름다운 신랑신부에게 큰 박수 부탁드립니다 아우 결심한 여유가 너무 넘치는 거 아닌가요 네 다음은 신랑 신부가 행복한 일을 약속받은 대로 여러분 축하롭게 행복한 일을 수고합니다 신랑 신부의 터킹 시작 두 분과의 어린이 차인 경쟁의 박수 보내주길 바랍니다 박수님의 문화의 박수님의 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 신랑, 신부의 결혼을 진심으로 축하하며 앞으로 펼쳐질 결혼시간이 복되고 사랑이 싹 끊는 나라에 이어지길 기원하는 것으로 아가씨 축하를 보도록 하겠습니다. 양해가 부모님께서도 앞으로 나와서 축하를 보도록 하겠습니다. 모든 분들께서는 신랑, 신부총을 통하여 자녀를 들어주시기 바랍니다. 제가 선찬하며 따라해주시면 되겠습니다. 축하합니다. 감사합니다. 축하합니다. 축하합니다. 양무拉국 대통령에게 큰 박수迎을 보도록 하겠습니다. 축하합니다. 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 다음 영상에서 만나요.